އައްސަލާމު ޢަލައިކުމް. ޒިންމާ ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބެލުންތެރިންނަށް ވެސް ވަރަށް ބޮޑަށް ޕްރޮގްރާމްގެ ފަރާތުން މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ މުޖްތަމަޢު ތެރޭގަ ފެންމަތިވަމުން އަންނަ އަދި ފެންމަތި ވެފާވާ ނޭދެވޭ ބައެއް އާދަކާދަތަކާ މިކަމުން ސަލާމަތްވުމަށް އަޅުގަނޑުމެން އަޅަންޖެހޭ ފިޔަވަޅުތަކީ ކޮބައިތޯއާ ސަމާލުކަން ދޭންޖެހޭ ކަންތަކުގެ މައްޗަށް. ކޮންމެ ޕްރޮގްރާމެއް ވެސް އަޅުމެން ވަކި ހާއްސަ ކަމަކަށް އެބަ ބަލާލަން. މި ހަފްތާގެ ޕްރޮގްރާމް އަޅުމެން މި ހާއްސަ ކޮށްލަނީ ސްކޭމިންއަށް. އަދި މަކަރާ ހީލަތުން ފައިސާ ހޯދާ ނުވަތަ ތަކެތި ހޯދާ މީހުންގެ ކިބައިން އަޅުމެން ސަލާމަތްވުމަށް އަޅަންޖެހޭ ފިޔަވަޅުތަކާ ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކުގެ މައްޗަށް. އާދެ، ކުރިންވެސް އަޅުގަނޑު ދަންނަވާލި ގޮތަށް މި ޕްރޮގްރާމްގަ އަޅުގަނޑު ބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ރާއްޖޭގަ ހިނގާ ހައްސާސް މައްސަލަތަކެއް. މި ހަފްތާގެ ޕްރޮގްރާމްގަވެސް އަޅުގަނޑު މި ބަލާލަނީ އެފަދަ ކަމަކަށް. އާދެ، ފާއިތުވެ ދިޔަ އަހަރަކީ ވެސް ސްކޭމިން ނުވަތަ ސައިބާ ހަމަލާތައް ވަރަށް އިތުރުވެގެން ދިޔަ އަހަރެއް ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކުރަން. މީގެ ސަބަބުން ކުދި ވިޔަފާރިތަކުން ފެށިގެން ފަރުދީ ގޮތުން ވެސް އެކި ފަރާތްތަކަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ވެފަވާކަން ފާހަގަކޮށްލަން. މިކަމާ ގުޅޭ އިތުރު މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މިވަގުތު އަޅުގަނޑު މި ޕްރޮގްރާމްގަ މި ބައްދަލުކޮށްލަނީ ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ފަރާތުން އިންސްޕެކްޓަރ އޮފް ޕޮލިސް އާދަމް ނަވީދަށް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ މި ޕްރޮގްރާމްގެ ފަރާތުން. ކިހިނެއްތޯ؟ މިއަދު އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ މައިގަނޑު ގޮތެއްގަ ދައްކާނީ ސްކޭމިންގެ ވާހަކަ. ކޮބާތޯ މި ސްކޭމިން އާންމުކޮށް ކޮންކަހަލަ ސްކޭމްތަކެއްތޯ ރާއްޖޭގަ މި ހިނގަމުންދަނީ؟ އާދެ، ޝުކުރިއްޔާ ޕްރޮގްރާމަށް އަޅުގަނޑު ދައުވަތު ދެއްވީތީ. ހަމަ މި މައުޟޫޢަށް އަޅުގަނޑުމެން ތި ކުރެއްވި ސުވާލަށް ޖަވާބު ދިނުމުގެ ކުރިން އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަލާލަން ކިހިނެއްކަން މި ސްކޭމް މި ބަސް އާންމުވެގެން މި ހަގީގަތުގަ ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަ މި ކުރެވެނީ ކޮވިޑަށް ފަހު، ކޮވިޑް ނިމިގެން 2021ން ފެށިގެން 2024އަށް އައިއިރު ވަރަށް އާންމުވެގެން އައި ބާވަތެއްގެ ކުށެކޭ މި ސްކޭމަކީ މުޅި ދުނިޔޭގަ ވެސް. މުޅި ދުނިޔޭގަ މި ސްކޭމް އިތުރުވެގެން އައި އިރުގަ އަޅުމެން ރާއްޖޭގަ ވެސް ހަމަ ކޮވިޑުގެ ކުރިން މިއޮތް ސްކޭމްގެ މައްސަލަތައް 200% އިތުރުވެގެން ދިޔަތަން އަޅުމެންނަށް މި ފެންނަނީ. މި އިތުރުވި ސަބަބަށް ބަލާލާއިރު އަޅުމެންނަށް ފާހަގަ ކުރެވިގެން އައީ ކޮވިޑަށްފަހު އެންމެ ކޮވިޑު ތެރޭގަ މުޅި ދުނިޔޭގެ އެންމެން ގޭގަ ބައިތިއްބަން ޖެހުނުއިރު، އެ ކުށްކުރާ ފަރާތްތައް ވެސް ގޭގައި ތިއްބެވި. އެހެންވީމަ އެ ތިއްބެވި މުއްދަތު ތެރޭގަ އެ ފަރާތްތަކަކީ މާލީ ގޮތުން ނޫނީ އެ ކާންބުއިން، ކެއުންބުއިމަށް މި ބޭނުންވާ ފައިސާ ކޮންމެސް އެހެން ގޮތްތަކުން ގޭ ބަންދުވުމުގެ ކުރިން އެހެން ގޮތްތަކުން ހޯދަމުން ދިޔަ ފަރާތްތައް ވީމަ، އެ ގޭ ބަންދު ވުމާއެކީގަ އެ ފައިސާ ހޯދޭނެ އިތުރު އުކުޅުތައް ހޯދުމުގެ ތެރޭ ނަތީޖާއަކަށް ވެގެން މިދިޔައީ މުޅި ދުނިޔޭގަ ސްކޭމް އިތުރުވެގެން ދިޔުން. ދެން ހަމަ ފާހަގަކޮށް، ތި ވިދާޅުވި ގޮތަށް އަޅުމެން 2021ން ފެށިގެން، 2025ގެ މާޗް 17އާ ހަމަޔަށް ރާއްޖޭގެ މި ހާލަތު، ސްކޭމްގެ ހާލަތަކީ އަޅުމެން މާޗް 17ން ފެށިގެން އަޅުމެން މިހާރު މި ދަނީ ސްކޭމަށް ހާއްސަ، ފުލުހުންގެ ތެރޭގަ ހާއްސަ ޑިޕާޓްމަންޓެއް ގާއިމް ކުރެވި، މުޅި ރާއްޖޭގަ ހިނގާ ސްކޭމްތައް މަރުކަޒީ ކުރެވިގެން އެއްތަނަކުން ބަލާ ގޮތަށް. އޭ ކުރިން އަޅުމެން ފުލުހުންގެ ތެރޭގަ ވެސް މިއޮތް ސްކޭމަށް މިއޮތް އޮތީ ދިމާލެއްގަ ހުންނަ، އެ ރަށެއްގަ ހުންނަ ފުލުހުންގެ މަރުކަޒަކަށް ސްކޭމެއް ރިޕޯޓްކޮށްގެން ކުރިއަށް ގެންދާ ކަހަލަ ވިސްނުމެއް. މި އަޅުމެން ފާހަގަކޮށްލި ގޮތަށް 2021ން 24އަށް އައިއިރު އަޅުމެން ފުލުހުން އެ ދުވަސްވަރު މި ކުރެވުނު އެއްވެސް މަސައްކަތެއްގެ ތެރޭގަ ސްކޭމް މަދުކުރުމަށްޓަކާ އެ ކުރި މަސައްކަތުގެ އެދެވޭ ނަތީޖާއެއް ނުނިކުތުމުގެ ސަބަބުން އަޅުމެން މިއަދު މި އަހަރުގަ 2025 މާޗް 17 ވަނަ ދުވަހު މިގޮތަށް މަރުކަޒީ ކުރެވި އެއްތަނަކުން ސްކޭމްގެ މައްސަލަތައް ބަލަމުން މިދަނީ. ދެން ހަމަ ފާހަގަކޮށްލައިފި އަޅުމެން ވޭތުވެދިޔަ ދެ އަހަރުގަ ރާއްޖޭގެ ސްކޭމްގެ ހާލަތަށް ބަލާއިރު، މި އަޅުމެންނަށް ފާހަގަ ކުރެވޭ މިދިޔަ އަހަރުން ފެށިގެން، 2024 ވަނަ އަހަރުން ފެށިގެން، މި ހުށަހެޅޭ މައްސަލަތަކުގެ 50%އަށްވުރެ ގިނަ މައްސަލައަކީ ހާއްސަ ބާވަތެއްގެ ސްކޭމް، އަޅުމެން މިކިޔާ އީ-ކޮމާސް ސްކޭމްގެ މައްސަލަތައް. އެއީ ގާތްގަނޑަކަށް މިއަހަރުގެ މާޗު 17ން މިއަދާ ހަމަޔަށް ބަލާއިރު، އެއީ އަޅުމެންގެ ސެންޓަރަށް ހުށަހެޅުނު 1058 މައްސަލައިގެ ތެރެއިން 492 މައްސަލަޔަކީ އީ-ކޮމާސް ސްކޭމްގެ މައްސަލަތައް. ތިބޭފުޅުން ފާހަގަކުރާ ގޮތުގަ މިކަންކަން އިތުރުވާ ސަބަބަކީ ކޮބައިތޯ؟ ހަގީގަތުގަ މި ސްކޭމް ކުރިންވެސް އަޅުގަނޑު ފާހަގަކޮށްފިން ކޮވިޑަށްފަހު މުޅި ދުނިޔޭގެ އިތުރުވިއިރު، އެންމެ ބޮޑު ކަމަކަށް އަޅުމެން ސްކޭމު އަދި ކުރިއަށް އޮތާގެސް އިތުރުވާނެ ވެސް މެ އެންމެ ބޮޑު ކަމަކަށް އަޅުމެންނަށް ފާހަގަކުރެވެނީ ކުށްކުރާ ފަރާތްތައް ދަސްކޮށްފި ޓެކްނޮލޮޖީ ވެޕަނައިޒް ކުރަން. އެމީހުންނަށް އެނގިއްޖެ ޓެކްނޮލޮޖީގެ ބޭނުން ހިފައިގެން އެމީހުންނަށް އޭގެ ފަހަތުގަ ނިވާފަތްގަނޑެއްގަ ދަށުގަ ތިބެގެން މިކަން ކުރެވޭނެ މާ ފަސޭހަ ގޮތްތަކެއް ސްކޭމް ކަހަލަ ގޮތްތައް ކޮށްގެން އެމީހުންނަށް ފައިސާ ލިބޭނެ. އެހެން ޖުމްލަކޮށް ޓެކްނޮލޮޖީއާއެކީގަ މި ގިނަ ބަޔަކު ޓެކްނޮލޮޖީ ބޭނުންކުރަން ފެށި ފެށުމާ އަދި ހާއްސަކޮށް ހަމަ އަނެއްކާވެސް އަޅުގަނޑު ކޮވިޑުގެ ވާހަކަ ޖެހިލާއިރު، ކޮވިޑުގަ ވަރަށް ބޮޑު އެއް ބަދަލު އަޅުމެންނަށް ގެނައި މުޅި ކޮވިޑު ނިމިގެން ދިޔައިރު. އެއީ 2 ބިލިއަން، މުޅި ދުނިޔޭގެ އާބާދީން 2 ބިލިއަން މީހުން އިތުރަށް އިންޓަނެޓަށް ވެއްދި. އަޅުމެން ދަރިން ސްކޫލްތައް ކުރިއަށް ގެންދިޔަ އޮންލައިންކޮށް، ސްކޫލް، ދެން އަޅުމެން ވިޔަފާރިތައް އޮންލައިންކޮށް ކުރުވި. އެހެން ޖުމްލަކޮށް މިދެންނެވިހެން ކޮވިޑު އަރާ ފައިބައިގެން ދިޔައިރު މިދެންނެވި ގޮތަށް އިންޓަނެޓަށް ވަރަށް ބައިވަރު އިތުރު ބަޔަކު ވަދެ، އަދި މީގެ ތެރެއިން ހާއްސަކޮށް ވިޔަފާރި ކުރާ ފަރާތްތަކާ އަދި އެނޫން ވެސް އިންޓަނެޓާ ބީރައްޓި ފަރާތްތަކަށް އިންޓަނެޓުގެ ބޭނުން ވަރަށް މުހިއްމު އެއްޗެއްކަން ދައްކުވައިދީފަ. ނަތީޖާއަކަށްވީ ބޭނުންކުރާ މީހުން އިތުރުވެފަ، ކުށްކުރާ ފަރާތްތަކަށް ރަނުގެ ފުރުސަތަށް ވެގެން މިދިޔަ ޓެކްނޮލޮޖީ މި ކުށްކުރުން. އެއީ އެންމެ ބޮޑު އެއް ސަބަބު އެއީ މި ސްކޭމް އިތުރުވެގެން ދިޔަ. ދެން އަނެއް ސަބަބަކަށް ބަލާލާއިރު، ހަގީގަތުގަވެސް އަޅުމެން އިންޓަނެޓް ތެރޭގަ މި ލިބޭ ހިދުމަތްތައް، ސޯޝަލް މީޑިއާ، މީކީ އަޅުމެން މި ކުޑަކުޑަ ރާއްޖޭގަ އަޅުމެން ހަމަ އެއްވެސް އެޕްލިކޭޝަނެއް ނެތް އަޅުމެންގެ އަމިއްލަ. ބޮޑެތި އިންޓަނޭޝަނަލް ކުންފުނިތަކުން އިންޓަނެޓުގަ މިކަހަލަ މި ސޯޝަލް މީޑިއާ އެޕްލިކޭޝަންތައް، އެ އެޕްލިކޭޝަންތައް މެދުވެރިކޮށް އަޅުމެންގެ ވިޔަފާރިތަކާ މިކަންކަމުގަ މާކެޓިން ބޭނުންކުރާއިރު، ކުށްކުރާ މީހުންނަށް އެބަ ފެނޭ މި މަންޒަރު. އެބަ އެނގޭ މިކަހަލަ އެޕްލިކޭޝަން ބޭނުންކުރީމާ ގޮންޖެހުންތަކެއް ހުންނާނެ. އެހެންވީމަ ހާއްސަކޮށް އިންޓަނެޓު ޓެކްނޮލޮޖީ ބޭނުންކުރާ ކުރުމުގަ އެމީހުންނާ ހަމަޔަށް ގާނޫނު ތަންފީޒު ކުރާ ފަރާތްތަކުން އެ ވާސިލްވުމުގަ ނޫނީ އެމީހުންނަށް ރައްކާތެރިކަން މާބޮޑަށް އިހުސާސް ކޮށްދޭ އިންޓަނެޓް މެދުވެރިކޮށް މިކަހަލަ ކުށްތަކުން. އެހެންވީމަ އެވެސް ވެގެންދާނެ ބޮޑު ސަބަބެއް ކަމުގަ. ހަމަ އެއާ އެކުއެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުމެން ގިނަ މީހުން، ގިނަ ފަރާތްތަކުން ހަގީގަތުގަ ޓެކްނޮލޮޖީއާ ވަރަށް ބީރައްޓެހި. ބީރައްޓެހިވާ، ބީރައްޓެހިވުމުން ވެސް މީ ސްކޭމްގެ މައްސަލަތައް އިތުރުވާ ސަބަބެއް ކަމަށް އަޅުގަނޑު ފާހަގަ. ދެން އަޅުގަނޑުމެންނަކީ ދިވެހިންނަށް ވީތީ އަދި ކޮންމެ އިންސާނަކަށް ވިޔަސް އަޅުގަނޑުމެން ކަމެއް ކުރަން ބޭނުންވާ ކަމަށް ވަންޏާ ކަންކަން ދިރާސާކޮށް ހޯދާ އެބަ ބަލާ. ސްކޭމަރުން އާއްމުކޮށް މި ބޭނުންކުރާ އުކުޅުތަކަކީ ކޮބައިތޯ؟ ވަރަށް މުހިއްމު ސުވާލެއް. ހަމަ މި ވަރަށް އާދައިގެ އުކުޅުތަކަކަށް ބަލާލާއިރު، ސްކޭމަރުން މި އެކްސްޕްލޮއިޓް ކުރަނީ އަޅުމެންގެ ސިކުނޑި، އަޅުމެންނަށް ބޭނުންވާ ކަންކަން އެމީހުން މި އެކްސްޕްލޮއިޓް ކުރަނީ. މި ބޭނުން ކުރާ ޖުމްލަކޮށް އެ އުކުޅަށް މި ކިޔަނީ ސޯޝަލް އިންޖިނިއަރިން. އެ މެނިޕިއުލޭޓް މި ކުރަނީ އިންސާނެއްގެ ސިކުނޑި. މި ކުރަން މި ބޭނުން ކުރާ، މި ކުރާ ގޮތަކީ ސްކޭމަރުންނަށް އެބަ އެނގޭ ދިވެހި ރައްޔިތުން ތިބީ މިއަދު ގެދޮރުވެރިކަމަށް ނުވަތަ ބޯހިޔާވަހިކަމަކަށް ފެންބޮވައިގެންފަކަން. އެހެންވީމަ މި މީހުންނާ ދިމާލަށް ފްލެޓެއް ގޯއްޗެއް ލިބިއްޖެ ކިޔާފަ ދިޔައްޔާ މި މީހުން ވަރަށް އަވަހަށް އޭގަ ޖެހޭނެކަން. އެހެން ދަންނަވަން މިއުޅޭ ވާހަކައަކީ ކުށްކުރާ މީހުން އަބަދުވެސް އެމީހުން ދިރާސާ ކުރޭ އަޅުމެންނަށް އެންމެ މުހިއްމުވާނީ އެވަގުތު އެންމެ ބޭނުންވެފަ އޮތީ ކޮން ކަމެއްކަން. އެހެންވީމަ އަޅުމެން މީޑިއާތަކުން ވެސް ވަރަށް ގިނަ ތިބޭފުޅުންނަށް ފާހަގަކުރެވޭނެ HDC، ހައުސިން މިނިސްޓްރީ ނަންނަމުގަ ގުޅައިގެން ސްކޭމްތައް. އެހެންވީމަ ވަރަށް ބޮޑަށް ކުށްކުރާ މީހުން މިތިބެނީ އަޅުމެންގެ އެ އިންނަ ޒަރޫރީ ބޭނުންތައް އެ ދަނޑިވަޅަކަށް އެ ބޭނުންވާ. މިސާލަކަށް ވަރަށް ސްކޭމް އިތުރުވާ ދެ ދުވަސްވަރެއް އަންނާނެ ދިވެހިރާއްޖެ. އެއީ އަޅުމެންގެ ވިޔަފާރިވެރިންނަށް އަންނަ ދެ އީދެއް އޮންނާނެ. އެއް އީދެއް މި ރަމްޟާން މަސް ކައިރިވީމަ މި އަންނަ އީދު. އެއީ ހުރިހާ ބޭފުޅުން ވެސް ގޭތެރޭގަ މި ހިފާގެންގުޅޭ ސާމާނު ބަދަލުކޮށްލާނެ. އެކަލަ ސްކޭމަރުން އެބަ އެނގޭ އަޅުމެންގެ ދިވެހިންނަކީ ރަމްޟާން މަހަށް މުދާ ބަދަލުކުރާ ބައެއްކަން. އެހެންވީމަ ސްކޭމަރުން ވެސް އެމީހުންގެ އެއްކަލަ ސާމާނުތައް އާދަޔާ ހިލާފަށް ފިހާރަތައް ހުޅުވާ އަގުހެޔޮކޮށް ވިއްކަން ޖަހާ. ހަމައެއާއެކު އެކީގަ ދެން އަންނަ އީދެއް އެއީ ސްކޫލް ނިމިފަ ދެން ހުޅުވޭއިރު އެ އަންނަ އީދު. ސްކޫލް ސާމާނު ގަންނަ. އެހެންވެ ސްކޭމަރުން މިތިބެނީ މިކަހަލަ ފުރުސަތުތަކަށް ބަލާ. އެ ފުރުސަތުތަކަށް ބަލަން ތިބޭއިރު ސްކޭމަރުންނަށް ވަރަށް ބޮޑު ފަސޭހައެއް ލިބިދޭ ޓެކްނޮލޮޖީ. އާއްމުކޮށް ސްކޭމް މި ހިންގަނީ ވަކިވަކި ފަރުދުންތޯ ނޫނިއްޔާމު އެއަށްވުރެ ބައިވަރު މީހުން ގުރޫޕެއް ގޮތަށްތޯ؟ މިހާތަނަށް ހަގީގަތުގަ މި އަޅުގަނޑު ދަންނަވާނީ މިހާތަނަށް ރާއްޖޭގަ، ރާއްޖެ ކުށްކުރާ ފަރާތްތަކުން ވެސް އެބަ ހިނގާ ސްކޭމްގެ މައްސަލަ ކަންކަން އެބަ ހިނގާ. ހިނގާ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ ހަމަ ރާއްޖޭގަ މިކަން ކުރަނީ ކުށްކުރާ މި ގުރޫޕްތަކުންނޭ. އެ މި ފައިސާ ދައުރުވެފަ ހުންނަ ގޮތަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ތަހުގީގުތަކުން އެގޮތަށް މިހާރު ކަށަވަރުވެފަ ހުރި. ހަމަ އެއާ އެކުއެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ސްކޭމްގަ މި އަޅުގަނޑުމެންނަށް ފުލުހުންނަށްވެސް މި ދަންނަވާނީ ސްކޭމް ތަހުގީގު ކުރުމުގަ އެބަހުރި ގޮންޖެހުންތަކެއް. ސްކޭމުގަ މުޅި މައްސަލަ ބަލާ ނިމޭއިރު އަޅުގަނޑުމެންނަށް ތަހުގީގުގަ މި އެނގޭ ފަރާތްތައް. ދައުވާއެއް ކުރަން ބަލާ ޝަރީއަތަކީ ބޭރުފުށަށް ކުރެވޭ އެއްޗެކޭ އަޅުގަނޑުމެން އެންމެންވެސް ވަރަށް ފަރިތަ މައުލޫމާތެއް. އަޅުގަނޑުމެންނަށް މި ފެންނަ އެކައުންޓުން މި ފެންނަ މަންޒަރުތަކާ، ދެން މިހިރު ޝަރީއަތަށް މައްސަލަ ފޮނުވާއިރު، މި އަޅުގަނޑުމެންނަށް މި ލިބިފަ އޮންނަ ހެކިތަކަށް ބަލާއިރު، ސްކޭމްގެ މައްސަލަތަކުގަ އަޅުގަނޑުމެން ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ދައުވާ އުފުލަން މި ޖެހެނީ ކަމާ ނުބެހޭ މީހަކަށް. ދަންނަވަން މިއުޅޭ ވާހަކައަކީ ކުށް ކުރާ ފަރާތްތައް މި އިންނަނީ ތަހުގީގެއްގެ ތެރެއަށް އެމީހުންގެ ނަން ޝާމިލް ނުވާ ގޮތަށޭ މުޅި ސްކޭމް އޮކެސްޓްރޭޓް ކޮށްފަ، މުޅި އެތި ރާވާ އިންތިޒާމް ކޮށްފަ. މުޅި ސްކޭމް ރާވާ އިންތިޒާމް ކުރާ ގިނަ ބައެއް އޭގަ ހިމެނޭ ގިނަ ފަރާތްތަކަކީ ހަގީގަތުގަވެސް މި ކުރެވެނީ މި މީހުންގެ އެކައުންޓު ނޫނީ މި މީހުންގެ ބެލުމުގެ ދަށުން މި ގެންގުޅޭ ފައިސާއަކީ ކުށެއް ކޮށްގެން ހޯދި ފައިސާއެއްކަން އެ މައުލޫމާތު އެބޭފުޅުންނަށް ނޭނގި ކުށުގަ ޝާމިލްވެފަ. އެހެންވީމަ އަޅުގަނޑުމެން ދައުވާއެއް ކުރަން ބަލާއިރު ވަރަށް ގިނަ ފަހަރު ހުންނާނެ ދައުވާވެސް ކޮށްފަވެސްމެ. މިހާރުވެސް އަޅުގަނޑުމެން އެގޮތަށް ދައުވާ އެބަ ކުރަމު. ސީދާ ކުށުގެ އަމަލުގަ ބައިވެރި ނުވިޔަސް އަޅުގަނޑު މިސާލަކަށް ތިބޭފުޅާގެ އެކައުންޓް ސްކޭމެއްގަ ބޭނުންކޮށްފަ ހުރެއްޖެ. އެހެންވެ ތިބޭފުޅާއަށް ސްކޭމް ފައިސާ ޖަމާވެ، އެ ފައިސާ ނަގާފަ، ނުދަންނަ މީހަކާ ގިނަ ފަހަރަށް ހަވާލު ކުރީމަ އަޅުގަނޑުމެން ތަހުގީގު ކުރާއިރު ތިބޭފުޅާއަށް ދެއްކޭކަށް ނޯވޭ މީހަކަށް ހަވާލު ކުރި ކަމެއް. އެއީ ބުނާ ބުނުމެއް އެކަނި އޮންނަނީ. އެކަމަކު އަޅުގަނޑުމެންނަށް ފެންނަ މި އޮންނަ މަންޒަރަކީ އެކައުންޓަށް ޖަމާވެ ފައިސާ ކާޑުން ނެގިކަން އޭޓީއެމް. އެހެންވީމަ އެ ހާލަތުގަ އަޅުގަނޑުމެން އެ ފައިސާ ހަވާލު ކުރީ ކޮން ބޭފުޅެއްކަން ބުނެ ނުދެވޭ ހާލަތުގަ ނޭނގި އެ ކުށުގަ ބައިވެރިވެފަ އޮންނަނީ. އެ ހާލަތުގަ އަޅުގަނޑުމެން ޕްރޮސިކިއުޓް ކުރަން އެބަ ފޮނުވަން. ދެން އަޅުމެން މި ދައްކަނީ މި ސްކޭމްތަކުގެ ވާހަކަ. ދެން އާންމުކޮށް މި އީކޮމާސް ސްކޭމިން ހިނގަނީ ކިހިނެއްތޯ؟ އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލި ގޮތަށް އީކޮމާސް ސްކޭމަކީ ހިދުމަތެއް ނުވަތަ މުދަލެއް ވިއްކާނަމޭ ކިޔާ އެ ހިދުމަތްވެސް މުދާވެސް ނުދީ ފައިސާ އޮޅުވާލަން ހޯދާ މައްސަލަތައް މި އީކޮމާސް ސްކޭމް. އާންމު ގޮތެއްގަ ރާއްޖޭގަ މި ހިނގާފަ ހުރީ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް ހިދުމަތް. ހިދުމަތަށް ބަލާލާއިރު އޮންލައިންކޮށް އާންމުކޮށް ރާއްޖޭގަ މިދޭ ހިދުމަތްތަކަކީ ގިފްޓް ކާޑު، އައިޓިއުންސް އެކި އެކި ގިފްޓް ކާޑު ވިއްކުމާ، މަދުން ނަމަވެސް ކްރިޕްޓޯ، ޔޫއެސްޑީޓީ ކަހަލަ ކްރިޕްޓޯ ކަރަންސީ ގަނެ ވިއްކުމުގެ ހިދުމަތް. އޭގެ އިތުރަށް ގިނައިން އަޅުމެންނަށް މި ފާހަގަކުރަނީ މުދާ. އަޅުމެންނަކީ ވަރަށް ގިނައިން އޮންލައިން ފިހާރަތައް އަޅުގަނޑަށް ޔަގީން މިހާރުވެސް ރާއްޖޭގަ ހުޅުވާފަ ހުރި ފިހާރަތަކަށްވުރެ ގިނަވާނެ ސޯޝަލް މީޑިއާގަ ހުރި ފިހާރަތައް. ފޭސްބުކް، އިންސްޓަގްރާމް، ވައިބާ، މިކަހަލަ ފިހާރަތަކުގަ މި ޖަހާފަ ހުންނަ މުދާ ސްކޭމަރު މި ހުންނަނީ ރާއްޖޭގެ ނަން މަޝްހޫރު މި ހުންނަ ހުރިހާ ފިހާރަކާ ގޮތަކަށް އަޅުމެންނަށް ފާހަގަކުރެވޭ. އެބަހުރޭ ސްކޭމަރުން ޕޭޖު ހަދާފަ. ހަމަ އެ ފިހާރަތަކުގެ ނަމުގަ، އެ ފިހާރަތަކުގެ މުދާ ބޭނުންކޮށްގެން ޕޭޖު ހަދާފަ. މުދަލެއް ގަންނަން ބޭނުންވާ މީހާ މި ވާގޮތަކީ އެއްކަލަ ފޯނު ނަގާ މި ޖަހާލަނީ މުދަލުގެ އަގު. ފޭސްބުކް ޖަހާލީ މި އަންނަނީ ބައެއް ފިހާރަތައް. އަންނައިރު އަންނާނެ ސްކޭމަރުގެ ފިހާރަތައް. އަޅުމެން ނޭނގި ބަލާނުލެވި، އަޅުމެން ހަމަ މިސާލަކަށް އަޅުގަނޑަކީ މި އައިސްއަލަމާރި ގަންނަން އަޅުގަނޑު މި އުޅެނީ. ފޭސްބުކަށް ޖަހާލީ ބައިވަރު އައިސްއަލަމާރި ވިއްކާ ޕޭޖް އަންނާނެ. އަޅުގަނޑު ބަލާނީ އެންމެ އަގުހެޔޮކޮށް. އާންމު ގޮތެއްގަ އަޅުމެން މި ސްކޭމަރު ޖަހާފަ ހުންނަ ޕޯސްޓުތަކުގަ ހުންނާނީ އަޅުގަނޑު ބޭނުންވެގެން އުޅޭ އަލަމާރި 2000 3000 ރުފިޔާ އަގުހެޔޮކޮށް. އެހެންވީމަ އަބަދުވެސް އަޅުގަނޑު ބަލާނީ މި އަގުހެޔޮކޮށް އެއްޗެއް ގަންނަން. އެހެންވީމަ އަގުހެޔޮ އަލަމާރި ގަންނަން އޭނާ ވާހަކަ ދައްކާލި. ދައްކާލާއިރު އޭނަ ހުންނާނެ ހަމަ މިސާލަކަށް ބޮޑު ފިހާރައެއްގެ ނަމުގަ އަލަމާރި ވިއްކަން ޖަހާފަ. އަޅުގަނޑު ވާހަކަ ދައްކާލާއިރު ވަގުތުން ދަންނަވާނެ މިއޮތީ އެކައުންޓް ނަމްބަރު، ފައިސާ ޖަމާކޮށްލާ އަޅުމެންނަށް ސްލިޕް ވައިބާ ކޮށްލާ ނުވަތަ އެ ބޭފުޅުން އެ ވިދާޅުވާ ކޮމިއުނިކޭޝަން ޗެނަލަކުން ޝެއާ ކޮށްލާށޭ. އޭރަށް ރަށު ބޯޓަށް ވެއްޖެ، ރަށު ބޯޓަށް ވެސް ދޭނަމޭ ގެންގޮސް، ގެޔަށް ވެއްޖެ، ގެޔަށް ވެސް ޑެލިވަރ ކޮށްދޭނެ. މި ޖުމްލަކޮށް މި ހިނގާ ސްކޭމްތަކުގަ މިވާ ގޮތަކީ މި އަޅުގަނޑު ފާހަގަކުރެވިފަ އެބަހުރި އެއް ފަހާފަރި 20 މީހުންނަށް އެއް އަލަމާރި ބައިވަރު ރަށްރަށަށް. މި ޖުމްލަކޮށް މިކަހަލަ ސްކޭމްތަކުގަ މި ހިނގާ ގޮތަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އުއްމީދު ކުރަނީ އަދިވެސް އެއްފަހަރު މިފަދަ މާހައުލަކުން އަޅުމެންނާ ދިމާވެ ވާހަކަ ދައްކާލެވޭނެ. އާދެ، މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުމެން މި ދައްކަނީ ސްކޭމިންގެ ވާހަކަ. މި ޕްރޮގްރާމް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ތަޖުރިބާކާރުންގެ އެހީގަ އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ. މިވަގުތު އަޅުމެން މި ބައްދަލުކޮށްލަނީ ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ފަރާތުން މިކަމާ ގުޅުންހުރި އިތުރު މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ، ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ފަރާތުން ސީނިއާ ސާޖަންޓް ޢަބްދުﷲ ޝަހުމީޒަށް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމް ފަރާތުން. އަޅުމެން މީ ކުރިން ވެސް މި ސްކޭމިންގެ ތަފާތު އެތައް ވާހަކަތަކެއް ދެކެވިއްޖެ. ދެން ހަމަ އަޅުގަނޑަށް އަހާލާ ހިތްވަނީ މި އާއްމުކޮށް ސްކޭމަރުން މި ގެންގުޅޭ އުކުޅުތަކެއްގެ ވާހަކަ ވެސް އަޅުމެން ދެކެވިއްޖެ. ދެން އާއްމު ގޮތެއްގަ ކޮން ޕްރޮޑަކްޓެއްތޯ މި މީހުން މި ވިއްކަނީ؟ މި ޕްރޮގްރާމްގެ ބޮޑަށް އީ-ކޮމާސްއަށް ބަލާލާ ވާތީ އެއްކޮށް، އީ-ކޮމާސްގެ ތެރެއިން މި ސޯޝަލް މީޑިއާ އަދި އެހެނިހެން ވެސް މި ހާއްސަ ގޮތެއްގަ ފޭސްބުކް މާކެޓް ޕްލޭސް މި ފާހަގަކުރެވެނީ. ދެން މި ތި ފާހަގަކުރެއްވި ގޮތަށް ޕްރޮޑަކްޓްތަކަށް ބަލާއިރުގަ ހަމަ މި ހިފާގެން އުޅޭ ސާމާނު، ގޭތެރެއަށް ބޭނުންވާ ސާމާނު، މިފަދަ ބާވަތްތައް އަޅުގަނޑުމެން ފާހަގަކުރެއްވި ގޮތުން އައިސްއަލަމާރި، ފަރުނީޗަރ ފަދަ މި ތަކެތި މި ވިއްކުމުގެ ގޮތުން އެ ޖަހާ ޕޯސްޓްތަކަށް އެކަންކަން ފާހަގަކުރެވޭނެ. ދެން ބައެއްފަހަރު އެބަ ދިމާވޭ މި އަޅުގަނޑުމެންނަށް މި ބަލަންވާ ވަރަށް މި އަސްލުވެސް އިން ޕްރޮޑަކްޓެއްތޯ ބަލާނުލެވުމުގެ ސަބަބުން މިފަދަ ސްކޭމްތަކުގެ ޝިކާރައަކަށް ވެގެން ވަރަށް ގިނަ ރައްޔިތުންތަކެއް އެބަ މި ކަމުގެ ޝިކާރައަކަށް ވެގެން އެބަ ދޭ. އެގޮތުން ފާހަގަކުރެވޭ މި ބައެއްފަހަރު ހުސް ފޮށިގަނޑު ވެސް މި ރަށްރަށަށް އެބަ ހުރި ގޮއްސަ. އެހެންވީމަ އަޅުގަނޑުމެން މި އިލްތިމާސަކީ ރައްޔިތުންނަށް މި ޕްރޮޑަކްޓެއް ގަތުމުގެ ކުރިން އެއީ ހަމަ ހަގީގަތުގަވެސް އެ ފިހާރައެއްގަ ނޫނީ އޮންލައިންކޮށް ވިޔަސް ތަކެތި ބަލާލާފަ ނޫނީ އެ މުއާމަލާތް ނުކުރުން. ދެން ބައެއްފަހަރު ފާހަގަކުރެވޭ ހަމަ މި ހުންނަ އެކައުންޓްތައް އަޅުގަނޑުމެންނަށް ބަލައެއް ނުލެވޭ މި ވިޔަފާރި އެކައުންޓެއްތޯ. އަމިއްލަ އެކައުންޓެއް ވީމަ އެބަޖެހޭ އިތުރަށް ސަމާލުކަން ދޭން. އެ ސަމާލުކަން ނުދިނުމުގެ ސަބަބުން މިފަދަ ކަންކަމުގެ ޝިކާރައަކަށް ވަމުން ދާކަން ފާހަގަކުރެވޭ. ދެން އަޅުމެން މި ދައްކަނީ އާއްމު ރައްޔިތުންނަށް ވެސް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ވަމުންދާ ވާހަކަ. މިކަމުގެ ވާހަކަތައް އަޅުމެން ދައްކާއިރު، މި ފައިސާ، ގެއްލޭ ފައިސާ އަނބުރާ ހޯދުމުގަ ތިބޭފުޅުން އަމަލު ކުރަނީ ކިހިނެއްތޯ؟ އާދެ، މިހާރު މި 2025 މާޗް މަހުގެ 17 ވަނަ ދުވަހު އަޅުގަނޑުމެން މި ހިދުމަތް މަރުކަޒީ ގޮތެއްގަ ސެންޓްރަލައިޒް ކުރެވިގެން މި ދިޔައީ. ދިޔުމާއެއްކޮށް އަޅުގަނޑުމެންގެ ތެރޭގަ ގާއިމް ކުރެވިގެން މި ދިޔައީ ކޯލް ސެންޓާއެއް، ރެޕިޑް ރެސްޕޮންސްގެ ތެރެއިން 24 ގަޑިއިރު ހިދުމަތްދޭ މަރުކަޒެއް. އެގޮތުން ހަމަ މިފަދަ ކަމެއްގެ ޝިކާރައަކަށް ވެއްޖެ ހާލަތެއްގަ ވަގުތުން ފުލުހުންނަށް މިކަން ހިއްސާ ކުރައްވައިގެން މި މައްސަލަ ވަގުތުން ވަގުތަށް މި ތަހުގީގު ކުރުމުގެ ފުރުސަތު ލިބިގެން. އެގޮތުން އަޅުގަނޑުމެންނަށް މައްސަލައެއް ރިޕޯޓް ކުރެވޭތާ 48 ގަޑިއިރު ތެރޭގަ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ފައިސާ ރިކަވާ ކުރުމުގެ މަސައްކަތްތައް މި ކުރިއަށްދަނީ މި ދެންނެވި 48 ގަޑިއިރު ތެރޭގަ. އެ 48 ގަޑިއިރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ގާނޫނުން ވެސް ބާރު ލިބިދީފަ އެބަވޭ. ހާއްސަ ގޮތެއްގަ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނަށް ގެނެވުނު ފަސްވަނަ އިސްލާހާ އެއްކޮށް 48 ގަޑިއިރު އެކައުންޓްތައް ފްރީޒް ކުރުމުގެ މި ބާރު ފުލުހުންނަށް ލިބިގެން ދިޔަކަން ފާހަގަކުރަން. އެ 48 ގަޑި ތެރޭ އަޅުގަނޑުމެންގެ މަސައްކަތަކީ ރިކަވާ ކުރުމަށް. ދެން 48 ގަޑި ތެރޭ ރިކަވާ ނުވެއްޖެ ކަމުގަ ވާނަމަ، ތަހުގީގު ކުރުމަށް މި ކޭސްއެއްގެ ގޮތުގަ މި އެސައިން ކުރެވިގެން ކުރިއަށް ގެންދާނެ. ދެން މި ސްކޭމެއްގަ އަޅުމެން ޖެހެން އުޅޭ ކަން ނުވަތަ ޖެހޭނެ ކަން އަޅުމެން ބަލާނީ ކޮން ގޮތަކަށްތޯ؟ މީގަ މި ހާއްސަކޮށް އީ-ކޮމާސްއަށް ބަލާފި ކަމުގަ ވެއްޖެ ކުރިން ވެސް އަޅުގަނޑު ދެންނެވިހެން މި ހިއްސާ ކުރާ އެކައުންޓް ނަންބަރަކީ ވިޔަފާރި އެކައުންޓެއްތޯ ބަލާލުން މި ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ބައެއްފަހަރުގަ މި ވާހަކަ ދައްކާ ބޭފުޅާޔާ އެކައުންޓް ނަންބަރާ ދިމާނުވާ ފަހަރުތައް އެބަހުރި ހަމަ ވަރަށް ގިނަ. ދެން އަޅުގަނޑުމެންނަށް ހަމަ މި ޕޭޖްތައްވެސް ބަލާލެވެން ހުންނާނެ މި ސޯޝަލް މީޑިއާގެ ބޭފުޅުން ހަރަކާތްތެރިވެފަ ހުންނަ މިންވަރާ ރިވިއުސްތަކާ މިހެން ދަންނަވާއިރުގަވެސް ބައެއްފަހަރުގަ ހަމަ މި ރިވިއުސްތައް އެބަ ހުރޭ ހަމަ ބޮޓް އެކައުންޓްތަކުން ވެސް. އެހެންނަމަވެސް އިތުރު ގޮތްތަކަކަށް އަޅުގަނޑުމެން ވެރިފައި ކުރައްވަން އެބަޖެހޭ. އަޅުގަނޑުމެންނަށް ބިޒްނަސް ޕޯޓަލް ތެރެއިން ވެސް މިހާރު ހުންނާނެ ބަލާލެވެން މީ ރަޖިސްޓާޑް ބިޒްނަސް އެއްތޯ، އެ ބޭފުޅުން ހިއްސާ ކުރާ އެކައުންޓަކީ ވިޔަފާރީގެ އެކައުންޓްތޯ ވެރިފައި ކުރެވޭނެ ގޮތްތައް ވެސް މިހާރު ހުންނާނެ. ދެން ނޭނގި ނަމަވެސް އަޅުމެންނަށް ކުރެވޭ ކަމަކުން ވެސް ހަމަ ސްކޭމެއްގަ ޖެހިދާނެ ފުރުސަތު ބޮޑު. ދެން މިފަދަ ހާލަތްތަކުގަ އަޅުމެން އަމަލު ކުރަން ޖެހޭނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެންގެ އިލްތިމާސަކީ މިފަދަ ވިޔަފާރި ކުރާއިރުގަ އަމިއްލަ ގޮތް ނިންމާލުމުގެ ބަދަލުގަ އިތުރު ފަރާތްތަކަށް ހިއްސާކޮށްގެން މި އިތުރަށް ދިރާސާ ކުރައްވަން. ހަމަ މި އަވަސްއަރުވާ ނުލައްވާ މި ބަލަންޖެހޭ ވަރަށް ކަންތައްތައް ބެލުމަށް ފަހުގަ ނޫނީ ފައިސާ ދޫކޮށް ނުލެއްވުމަށް. ދެން ހަމަ ކުރެވިދާނެ ކަމެއް މި ކޭޝް އޮން ޑެލިވަރީއަށް ހަމަ އަބަދުވެސް އަޅުގަނޑުމެން އެ މެތަޑް ބޭނުންކުރުން. ރައްކާތެރި ފައިސާ މި ޕޭމެންޓް ހެދުމުގެ މެތަޑުތައް އިޚްތިޔާރު ކުރުމަކީ މިފަދަ ސްކޭމްތަކުން ދުރުވެގެން ދާނެ ކަމެއް. ސްކޭމްގަ ޖެހުމަށްފަހު މިކަން ރިޕޯޓް ކުރުމަށް އަޅުމެން ހަދަން ޖެހޭނީ ކިހިނެއްތޯ؟ އާދެ، އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ އެބައޮވޭ މި ސެންޓަރެއް ގާއިމް ކުރެވި 24 ގަޑިއިރު ހިދުމަތްދޭ ކޯލް ސެންޓަރެއް. 125އަށް ގުޅުއްވާފަ 2020އަށް ޑައިލް ކޮށްލީމަ 2020އަށް ޑަޔަލް ކޮށްލެއްވީމަ ވަގުތުން އެންޓި ސްކޭމް ސެންޓަރ ގުޅިގެން ދާނެ. ދެން މިހާރު އަޅުގަނޑުމެން މި އޮންނަނީ މާލީ އިދާރާތަކާ ޓެލެކޮމިއުނިކޭޝަން އޮތޯރިޓީތަކާ ވެސް ގުޅި ލާމެހިފަ. މި ކުރީގަ ވެއްޖިޔާމު ބޭންކަށް ނުގުޅިގެން މައްސަލަ ހުށަނޭޅިވެސް އެބަހުރޭ ވަރަށް ގިނަ މައްސަލަތައް. އެހެންނަމަވެސް މިހާރު މިއޮތީ ރައްޔިތުންނަށް އެ ފުރުސަތު. Time is the essence. ވީހާވެސް އަވަހަކަށް މައްސަލަ ރިޕޯޓް ކުރުމަކީ އަޅުގަނޑުމެންނަށް ހަމަ ފައިސާ ރިކަވާ ކުރުމަށް މަގުފަހިވެގެން ދާނެ ފުރުސަތެއް. ދެން ބައެއް ފަހަރު އަޅުމެންނަށް އަޅުމެންގެ ފަރުވާ ކުޑަކަމުން ނަމަވެސް ނުވަތަ އަޅުމެންނަށް އަބަދުވެސް ފަހަށް ކަންކަން މި ބޭއްވެނީ. ދެން އަވަހަށް ކަންކަން ރިޕޯޓް ކުރުމުގަ ނަތީޖާ ރަނގަޅުވާނެ ކަމަށް ގަބޫލު ކުރެވޭ؟ އާދެ، ކުރިން ވެސް ދެންނެވިހެން މި ވަރަށް ގިނަ ފަހަރަށް މި ހަމަ ތަހުގީގުތަކުން ވެސް ފާހަގަވާ ކަމެއް މި ރިޕޯޓް ކުރުމުގަ މި ވަގުތުތަކެއް ނެގުމުގެ ސަބަބުން ފައިސާ ވަރަށް ގިނަ ފަރާތްތަކަށް ދައުރުކޮށްފަ އެބަހުރި. އެ ދައުރު ކުރުމުގެ ސަބަބުން މި ފައިސާ ރިކަވާ ކުރުމަށްޓަކާ ވެސް ހުރޭ ދަތިތަކެއް. ވީހާވެސް އަވަހަކަށް މައްސަލަ ރިޕޯޓް ކުރެވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އޭގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލަން، އިތުރު ބަޔަކު މިކަމުގެ ޝިކާރައަކަށް ވިޔަ ނުދިނުމަށްޓަކާ ވެސް އެޅޭ ވަރަށް މުހިއްމު ފިޔަވަޅެއް އެއީ. އެ ފަދަ ލިންކުތައް އަޅުގަނޑުމެންނާ ހިއްސާ ކުރެވުމަކީ. އަޅުގަނޑުމެންނަށް ވެސް އެ ލިންކްތައް ބްލޮކް ކުރުމާ، ކްރޮސް ބޯޑާ ރިކުއެސްޓްތައް ކޮށްގެން އަޅުގަނޑުމެން މި ޖެހެނީ އެ ފަދަ ލިންކްތައް ބްލޮކް ކުރަން. އެހެންވީމަ، އިތުރު ބަޔަކު ޝިކާރައަށް ވުމުން ވެސް ސަލާމަތް ކުރުމަށްޓަކާ ހަމަ ކުރެވިދާނެ ކަމެއް. ދެން އަޅުމެންނަށް މި އެފްބީ ވެސް އަދި އިތުރު ވާނެ ސޯޝަލް މީޑިއާގެ މަޤްޞަދަށް ވެސް ބޭނުން ކުރާއިރު އަޅުމެންނަށް ވަރަށް ފާހަގަކުރެވޭ އޮންލައިން ޕޭޖްތައް މިހާރު ވަރަށް ގިނަ ދެއްތޯ އަޅުމެން މުދާ ވެސް ގަނެ އެބަ ހަދަން. ދެން އޮންލައިން ޕޭޖްތައް މި މިނެކިރާއިރު ބައެއް ޕޭޖްތަކުގަ އެބަހުރޭ ވަރަށް ގިނަ ފޮލޯވަރުން. ދެން މި ފޮލޯވަރސް މިސާލަކަށް 1000އަށްވުރެ ގިނަ، 2000އަށްވުރެ ގިނަ އެހެން ވެއްޖިއްޔާމު އެއީ މި ރަނގަޅު އޮންލައިން ޕޭޖެއްތޯ ނޫނިއްޔާމު އެއީ ސައްހަ އޮންލައިން ޕޭޖެއް ގޮތަށްތޯ އަޅުމެން ގަބޫލު ކުރަންވީ؟ ހަމައެކަނި މި ފޮލޯވަރސްއަށް ބަލާފަ ނޫނީ ރިވިއުސް ރަނގަޅުތޯ ބަލާފަ އަޅުގަނޑުމެންނަށް ގޮތެއް ނުވެ ނިންމޭނެ. އަޅުގަނޑުމެން އަދިވެސް އިތުރު މި ގޮތްތައް ބަލަންވީ. މިސާލަކަށް ކުރިން ވެސް އަޅުގަނޑު ދެންނެވިހެން އެކައުންޓް ނަންބަރަކީ ވިޔަފާރިއަށް ހާއްސަ އެކައުންޓެއްތޯ. އަމިއްލަ ފަރާތެއްގެ އެކައުންޓެއް ވެއްޖެއްޔާ އިތުރަށް ސަމާލުކަން އެބަ ދޭންޖެހޭ. މުދާ ލިބުމުން ނޫނީ ފައިސާ ދޫ ނުކުރުމާ، މުދާ ބަލާލުން ވެސް މި ހަމަ ކުރެވިދާނެ ކަމެއް. ރަށްރަށުގަ އުޅުއްވާ ބޭފުޅުންނަށް ވެސް ހަމަ މާލޭގަ ދިރިއުޅުއްވާ އާއިލާގެ ބޭފުޅެއް ނޫނީ ރައްޓެއްސަކަށް ހިއްސާ ކުރައްވައިގެން އެ ޕްރޮޑަކްޓް ބަލާފަ ނޫނީ ފައިސާ ޓްރާންސްފާ ނުކުރުން މި ހަމަ މިކަންކަމުން ރައްކާތެރިވުމަށް ކުރެވިދާނެ ކަމެއް. ދެން އަޅުމެންނަށް ވާގޮތަކީ އެއްފަހަރަށް ތަނަކުން އެއްޗެއް ގަނެފިނަމަ، އެތަނަކަށް އަޅުމެންނަށް އެބަ އިތުބާރު ކުރެވޭ. އޮންލައިންކޮށް މި ހިނގާ ޕޭޖްތަކުން މި އަޅުމެން ގަބޫލު ކުރަންވީތޯ މި އެއްފަހަރަށް ގަންނަ ތަނަކުން ދެވަނަ ފަހަރަށް ސްކޭމްގަ އަޅުމެން ނުޖެހޭނެ؟ ބައެއް ފަހަރު އެބަހުރޭ މި ސްކޭމަރުން ވަރަށް ބޮޑަށް ގެންގުޅޭ އުކުޅެއް އެއީ އިތުބާރެއް އުފައްދާފަ އެއްފަހަރު ޕޭމެންޓެއް ހަމަ ހެދީމަ އެ މުދާ ޑެލިވާ ކޮށްފާނެ. އެއީ ހަމަ އިތުބާރު އުފެއްދުމުގެ ގޮތުން އެ ބޭފުޅުން ކުރާ ކަމެއް. އެހެންނަމަވެސް އަޅުމެން މި ހަމަ ކޮންމެ ފަހަރަކުވެސް ކަށަވަރު ކުރަންވީ މުދާ ލިބުނީމަ ނޫނީ ފައިސާ ދޫނުކުރަން. ދެން މިފަދަ ކަންކަމަކީ އަޅުމެން މިކަމަށް ހޭލުންތެރިކަން ބަހައްޓަން ޖެހޭ. ބައެއް ފަހަރު އަޅުމެންނަށް ވިސްނާ ނުލެވި ނަމަވެސް މިފަދަ ކަންކަމަށް އެބަ ހުށައެޅޭ. ދެން މި ކަންކަން ރައްޔިތުން ހޭލުންތެރި ކުރުމަށްޓަކާ ސްކޫލްތަކުގަޔާ ނުވަތަ މި ރަށު ފެންވަރުގަޔާ އިޖްތިމާޢީ ގޮތުން ތިބޭފުޅުންގެ މަސައްކަތްތައް ހުރީ ކިހިނެއްތޯ؟ އާދެ، ވަރަށް މުހިންމު ސުވާލެއް. އަޅުގަނޑުމެން މި ދުނިޔޭގެ ހަމަ ކުރިއަރާފަ ގައުމުތައް ވެސް ގަބޫލު ކުރާ ކަމެއް. ސްކޭމް މަދު ކުރެވޭނީ އެވެއާ ވެގެންނޭ، ހޭލުންތެރިވެގެންނޭ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ވެސް ވަރަށް ބޮޑު ފޯކަސްއެއް އެއީ އެޑިއުކޭޝަން އެންޑް ޕްރިވެންޝަން. އަޅުގަނޑުމެންގެ އެންޓި ސްކޭމް ސެންޓަރގެ ވެސް ހާއްސަ ޔުނިޓެއް ގާއިމް ކުރެވިފަ އޮންނާނެ އެޑިއުކޭޝަން އެންޑް ޕްރިވެންޝަން ހާއްސަކޮށް. އެއީ ރެޕިޑް ރެސްޕޮންސް ތެރޭ މިއަންނަ މި ވަގުތުން ވަގުތަށް މިއަންނަ މައްސަލަތައް ރައްޔިތުން އެވެއާ ކުރުމާ، ދެން ބައެއްފަހަރު އަޅުގަނޑުމެން ހަމަ އެ ޑާޓާ އެނަލިޓިކްސް ތެރެއިން އެބަ މި ފާހަގަ ކުރަން ކޮންކޮން އޭޖް ކެޓަގަރީތަކަކަށްތޯ، އުމުރުން ދުވަސްވީ ފަރާތްތަކަށްތޯ، ކުޑަކުދިންނަށްތޯ، މިގޮތަށް ހަމަ ބަލާފަވެސް އަޅުގަނޑުމެން އެބަ މި ޕްރޮގްރާމްތައް އެބަ ހިންގަން. ދެން ޓީވީ ޕްރޮގްރާމްތަކުގެ ވެސް އެ ދުވަސްވަރަކާ އެންމެ އާއްމުވާ ސްކޭމްތައް މި ތަކަށް ބަލައިގެން އެ އޭޖް ކެޓަގަރީތަކަށް ހާއްސަކޮށްގެން ވެސް ހަމަ ޕްރޮގްރާމްތައް ހިންގަމުން މިދަނީ. ދެން އަޅުގަނޑުމެން ދާދި ފަހުން ވާނެ ސްކޭމް އައްޑަނައިގެ ނަމުގަ މުޅި ރާއްޖެއަށް މި ހާއްސަ ކެމްޕޭނެއް ފަށާފަ. އަޅުގަނޑުމެންގެ މި އަމާޒަކީ މި އަހަރު ނިމުމުގެ ކުރިން ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ޒިޔާރަތްކޮށް، ރައްޔިތުންގެ ކަންފަތުގަ މި އަޑު އިއްވުން. ދެން އަޅުގަނޑަށް ވަރަށް ފާހަގަ ކުރެވޭ އެއްކަމެއް އިނގޭތޯ، މި ކެފޭ ރެސްޓޯރެންޓްތަކުގަ ހާއްސަކޮށް އިނގޭތޯ، މި ތަނުގެ ނަން އިނދެފާނެ އެކައުންޓް ނޭމަކަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ޓްރާންސްފާ ކުރާއިރު އަމިއްލަ ފަރާތަކަށް މި ޓްރާންސްފާ ކުރަން މި ޖެހެނީ. ދެން މިކަމުން ދިމާވާނެ މައްސަލަތަކަކީ ކޮބައިތޯ؟ އާދެ، ވަރަށް މުހިންމު. އަޅުގަނޑުމެން ތަހުގީގުތަކުގައި ވެސް ފާހަގަކުރެވޭ ހާއްސަކޮށް އީ ކޮމާސްގެ މައްސަލަތަކުގަ މި އެފަރާތުން ވާހަކަ ދައްކާ ފަރާތުގެ އެކައުންޓް ނަމެއް ނޫން މި ހުންނަނީ އެކައުންޓުގަ. ދެން ހަމަ ތި ދެންނެވި ގޮތަށް މި ހަމަ ބައެއް ކެފޭ ރެސްޓޯރެންޓް ފިހާރަތަކުގައި ވެސް ދިމާވާ ކަމެއް މި. އަޅުގަނޑުމެން ހަމަ ވިޔަފާރިތަކަށް ވެސް ކުރާ އިލްތިމާސެއް މި ފުރުސަތުގަ މި ވިޔަފާރި އެކައުންޓްތައް މި ފަދަ ވިޔަފާރިތަކުގަ ބޭނުން ކުރެއްވުން. ދެން އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ހަމަ މި ސްކޭމްތަކުން ދުރުވުމަށް ވެސް ވަރަށް ބޮޑު މި ސަބަބަކީ މި އާއްމު ފަރާތަށް ވެސް މި ވިޔަފާރިއެއްތޯ ކަށަވަރު ކުރުމާ، މި ސްކޭމެއްގަ މިފަދަ ކަމެއް ދިމާވެއްޖެނަމަ ފައިސާ ރިކަވާ ކުރަން ވެސް ބިޒްނަސް އެކައުންޓެއް ވެއްޖެޔާ އަޅުގަނޑުމެންނަށް މި ފައިސާ ރިކަވާ ކުރުމަށް ހަމަ ލުއިފަސޭހަތަކެއް ލިބިގެންދޭ. އަދި އަޅުގަނޑުމެންނަށް ވަރަށް ބޭނުންތެރި ވަރަށް އަގުހުރި މައުލޫމާތުތަކެއް ދެއްވީ. ދެން ނިންމާލުމުން ފާހަގަކޮށްލަން ބޭނުންވާ މުހިންމު ކަމެއް އެބައޮތްތޯ؟ އާދެ، ހަމަ އަޅުގަނޑުމެން މި ކުރިން ފާހަގަކުރި ގޮތަށް މި ބަލަންވާ ވަރަށް ބެލުމާ، މި އަވަސްކޮށް ނުލާ މި ފައިސާ ދޫކޮށްލުމުގެ ބަދަލުގަ މުދަލަކީ އަސްލުވެސް ހަމަ މި ހުރި މުދަލެއްތޯ ކަށަވަރު ކުރައްވާފަ، އަދި އެކައުންޓް ވެސް މި ބަލަންވާ ވަރަށް ބަލާ، އެ ބުނާ ވިޔަފާރިއަކާ އެކައުންޓް ނަންބަރާ ދިމާވޭތޯ ބައްލަވާފަ ނޫނީ ޓްރާންސްފާ ނުކުރެއްވުން. ދެން އަޅުގަނޑުމެން އަބަދުވެސް އިލްތިމާސް ކުރާ ކަމަކީ ޓްރާންސްފާ މެތަޑްތަކަށް ދިޔުމަށް ވުރެ ހަމަ ރަނގަޅު ޕޭމެންޓް މެތަޑްތައް އިޚްތިޔާރު ކުރެއްވުން. އެގޮތުން ހަމަ ކާޑުން މި ޕޭ ކުރުމާ، މިފަދަ ރަނގަޅު ޕޭމެންޓް މެތަޑްތައް ހަމަ ބޭނުން ކުރުން އަޅުގަނޑުމެންގެ އިލްތިމާސަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންނަށް ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ ދޭ ފުރުސަތަށް. އާދެ، މި ހަފްތާގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ބަލާލީ ސްކޭމިންގެ ތެރެއިން އީ-ކޮމާސް ސްކޭމިންއަށް. އީ-ކޮމާސް ސްކޭމިންއަކީ ކޮބައިކަމާ، މީގަ ހިމެނެނީ ކޮން ބާވަތްތަކެއްތޯޔާ، އަދި ހާއްސަ ގޮތެއްގަ އޮންލައިންކޮށް އަޅުގަނޑުމެން އެއްޗިހި ބައްލަވައިގަންނަވާއިރު ސަމާލުކަން ދޭންޖެހެނީ ކޮން ކަންތައްތަކެއްތޯޔާ. މި ކަންކަމުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ގެނެސްދެވިއްޖެ. އުއްމީދު ކުރަނީ އަންނަ ހަފްތާގަ ވެސް މީގެ މުޅިން އާ ޕްރޮގްރާމަކާ އެކީގަ ތިބޭފުޅުންނާ ބައްދަލު ކުރެވޭނެ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.